हेलो एव्रीवन, वेलकम बैक टू समा कलेक्शंस। वीडियो लो ब्यूटीफुल बनारसी सारीस चूपिस्तान अंड वीडियो लोने सारीस नंबर्स अंड प्राइस मेंशन चेस्तानू। स्किप चेकुंडा लास्ट वरकू चूडंडी अंड वीडियो लोंची मीकु एवैना नच्चि आर्डर प्लेस चेसुकोवाली अनुकुंटे डिस्क्रिप्शन लो कैटलाग लिंक उंटुंदंडी। अवेलेबिलिटी चेक चेसुकोनी मेसेज चेयंडी अंड मेमु कन्फर्म चेसिन वेंटने पेमेंट चेसेयंडी। ई सारी चूडंडी, सारी नंबर वच्चेसि 2299 अंडी। येलो कलर मीद पिंक कलर ग्रीन कलर तो मीनाकारी वी हाइलाइट कॉम्बिनेशन असल नो वर्ड्स अंत येलो ग्रीन पिंक चूँ एंत कॉम्बिनेशन मिडिल अंत इला स्वस्तिक डिजाइन वस्तुंदी। ग्रीन कलर पिंक कलर तो मीनाकारी वी चाला बहुत बॉर्डर वाला टेंपल बॉर्डर डबल बॉर्डर अंडी। बॉर्डर वे एलिफेंट्स तो वीविंग वे अंड आ इला टेंपल बॉर्डर इदंता वीवई उ पैन वे ओनली इला पिंक कलर बॉर्डर वस्त वीविंग अंडी। फैब्रिक लाइट वेट वस्तुंदी, चाला मंदी अडुगुतुन्नारु लाइट वेट सारीस चेयंडी अनी। इवैते चाला लाइट वेट उंटायंडी अंड फैब्रिक साफ्ट गा उंदंडी। फैब्रिक चाला चाला बागुंदंडी, साफ्ट गा स्टिफ गा अला उंडदंडी, साफ्ट गा उंदी अंड लाइट वेट चाला कंफर्ट गा उंटुंदंडी वेयर चेसिना कूडा। दीनिकी मिडिल अंता इला मल्टी कलर मीनाकारी वच्चिंदी। बॉर्डर मात्रम इला टेंपल बॉर्डर अंड एलिफेंट्स तो हाइलाइट अयिंदी। दीनिकी कोंतवरकु इला प्लेन वस्तुंदी, ओक हाफ मीटर अला उंटुंदी। कट्टु चेंगु पार्ट अंडी इदी येलो कलर तो। ब्लौज मात्रम इला कांट्रास्ट कलर लो वच्चिंदी, पिंक कलर इदी बॉर्डर अंडी अंटे स्लीव्स की। सारी अयिते चाला चाला बागुंदी, नो वर्ड्स, लाइट वेट अंड साफ्ट गा उंटुंदी। मल्ली मल्ली चेप्तुन्नानु फैब्रिक साफ्ट गा उंदी, लाइट वेट अंड इदी चूडडानिकि जरीला अनिपिस्तुंदी गानी नेनु चेप्पेंत वरकु अर्थं कादंडी। इदी जरी कादु, थ्रेड तो वस्तुंदी वीविंग, बट ई थ्रेड लो कूडा क्वालिटीस उंटायी। सो इदी चूडडानिकि मनकु जरी लागे अनिपिस्तुंदी अंड ई पैटर्न्स कूडा हेवी रेंज सारीस लो वच्चे पैटर्न्स अंडी, पटोला पैटर्न्स लो। इदी कूडा ओक टाइप, मिडिल अंता इला स्वस्तिक डिजाइन वच्चि चाला बागुंदी। अंड फस्ट आफ् आल एंटी अंटे कांबिनेशन वैज अयिना तीसुकोवच्चु, अंत बागुंदी। येलो येलो तो इला ग्रीन पिंक कलर तो वच्चि हाइलाइट उंदी सारी मात्रम। इवन्नीनु लिमिटेड काबट्टी मीकु नच्चिते मात्रम वेंटने बुक चेसुकोंडी। दीनिकि पल्लू कूडा चाला बागोच्चिंदी, चूपिस्तानु चूडंडी। इला वच्चिंदी पल्लू कांट्रास्ट कलर लो अंडी, पिंक कलर लो। पिंक कलर की ग्रीन कलर तो मीनाकारी वच्चि हाइलाइट उंदी। इदि पल्लू पार्ट अंडी, चूसुकोवच्चु एंत बागुंदो सारी। దీని ప్రైస్ వచ్చేసి ఓన్లీ 750 రూపాయస్ అండి, షిప్పింగ్ ఛార్జెస్ ఎక్స్ట్రా ఉంటాయి, బట్ 750 రూపాయస్ అంటే క్లాత్ ఎలా ఉంటుందో అసలు డౌటే అవసరం లేదు. సాఫ్ట్ గా ఉంది అండ్ లైట్ వెయిట్. చాలా మంది అడుగుతున్నారు చాలా రోజుల నుంచి లైట్ వెయిట్ లో సారీస్ చేయండి అని. ఇదైతే బెస్ట్ ఆప్షన్ అండి, ప్యాటర్న్ వైస్ అండ్ క్లాత్, అదే ఫ్యాబ్రిక్ క్వాలిటీ కూడా బాగుందండి. సాఫ్ట్ గా ఉంది అండ్ లైట్ వెయిట్. 750 అంటే ఎలా ఉంటుందో అని డౌట్ అవసరం లేదు. ఫ్యాబ్రిక్ అయితే సాఫ్ట్ గా ఉందండి అండ్ లైట్ వెయిట్ ఉంటుంది ఫ్యాబ్రిక్. బ్యూటిఫుల్ ప్యాటర్న్ అండి. దీని ప్రైస్ వచ్చేసి ఓన్లీ 750 రూపాయస్ అండి, ఓన్లీ 750 రూపాయస్, షిప్పింగ్ ఛార్జెస్ ఎక్స్ట్రా ఉంటాయి. ఇది నెక్స్ట్ వన్ అండి, 2300 సారీ నంబర్. కొంతవరకు అంటే హాఫ్ మీటర్ వరకు ఇలా ప్లెయిన్ వస్తుందండి, కట్టు చెంగు పార్ట్ ఇదండి సారీ. ఇది వచ్చేసి పెసర్పచ్చ కలర్ అండ్ మెహందీ కలర్ మిడిల్లో ఉందండి కలర్. దీనికి చాక్లెట్ బ్రౌన్ కలర్ బార్డర్. ఈ కాంబినేషన్ కూడా చాలా బాగుంది. బార్డర్లో వచ్చేసి ఇలా పటోలా ప్యాటర్న్ వచ్చిందండి. మిడిల్ కూడా చూసుకోవచ్చు ఎంత బాగుందో అండ్ ఈ కాంబినేషన్ చూడండి. ఇది కూడా సేమ్ అండి, సాఫ్ట్గా వస్తుంది అండ్ లైట్ వెయిట్ ఉంటుంది ఫ్యాబ్రిక్. సారీ అయితే చాలా చాలా బాగుందండి అండ్ ఈ కాంబినేషన్స్ కూడా కొంచెం రేర్ అండి ఇలాంటి, అంటే ఈ గ్రీన్, నేవీ బ్లూ, బ్రౌన్ లాంటి కాంబినేషన్స్ ఏంటి అంటే కొంచెం రేర్గా కనిపిస్తుంటాయి. అండ్ ఈ ప్యాటర్న్ కూడా చాలా బ్యూటిఫుల్గా ఉంది, మిడిల్ అంతా ఇలా వస్తుంది. 2300 అండి నంబర్ వచ్చేసి, శారీ నంబర్ 2300. ఫ్యాబ్రిక్ అయితే సాఫ్ట్గా ఉంటుందండి, మళ్ళీ మళ్ళీ చెప్తున్నాను, అండ్ లైట్ వెయిట్ ఉంటుంది, కంఫర్ట్గా ఉంటుందండి వేర్ చేయడానికి కూడా. ఇదంతాను వీవింగ్ అండి, ప్రింట్ అయితే కాదు. చూసుకోండి ఇది బ్యాక్ పార్ట్ అంతా వీవింగ్ వస్తుంది ఇలా. అండ్ ఇది కూడా మనకు థ్రెడ్ వీవింగ్ వస్తుంది, జరీలా కనిపిస్తుంది కానీ ఇదంతాను థ్రెడ్తోనే వీవింగ్ వస్తుంది. బట్ అయితే క్వాలిటీ వైజ్ చాలా బాగుందండి శారీ. దీని ప్రైస్ కూడా మీకు ఓన్లీ
750 रुपीस अंडी शिपिंग चार्जेस एक्स्ट्रा उंटाई ब्लौज मन की प्लेन वस्तुंदंटे कांट्रास्ट कलर लो इदी स्लीव्स की इला वस्तुंदी स्लीव्स की स्लीव पार्ट बॉर्डर मात्रम हाईलाइट अंडी इदी बॉटम साइड बॉर्डर इला वस्तुंदी पैन मात्रम इला చిన్న బార్డర్ వస్తుంది బట్ సారీ అయితే చాలా చాలా బాగుందండి అండ్ ఈ కలర్స్ కూడా పల్లు చూడండి ఇలా కాంట్రాస్ట్ కలర్ లో వస్తుంది అంటే మనకు బ్లౌజ్ కూడా సేమ్ ఇదే కలర్ లో వస్తుంది ప్లేన్ ఇది పల్లు పార్ట్ అండి ఇది సారీ లైట్ వెయిట్ ఉంటుంది అండ్ సాఫ్ట్ గా ఉండండి ఫ్యాబ్రిక్ మీరు చూసుకోవచ్చు వీడియోలోనే అర్థమవుతుంటుంది దీని ప్రైస్ కూడా మీకు ఓన్లీ 750 रुपीस अंडी शिपिंग चार्जेस एक्स्ट्रा उंटाई ब्यूटिफुल पैटर्न अंडी असल सारीस मंटाई स्किप चूडी लास्ट वरकू नेक्स्ट वन अंडी 2301 सारी नंबर अंड इपू मनम चूसम कदा 2300 सारी नंबर सेम पैटर्न अंडी इदे मस्टर्ड कलर अंडी मस्टर्ड कलर की ग्रीन मेरून कांबिनेशन चाला चाला बहुत पल्लू वाला बॉटिल ग्रीन कलर अंटे मुदुराकु पच्च कलर अंडी बॉटिल ग्रीन कादु गानी मुदुराकु पच्च कलर लो पल्लू अंड प्लेन ब्लौज वस्तायी इदी ब्लौज अंडी सारी अयिते चाला बागुंदी अंड ई कलर्स कूडा एक्सलेंट उन्नायंडी सेम पैटर्न अंडी इप्पुडु मनं चूसिन सारी सेम पैटर्ने कलर्स मात्रमे डिफरेंस इला वस्तुंदंडी मोत्तं ओपन चेयालंटे कोंचें सेम अंडी इप्पुडु मन इप्पुडु दीनिकि मुंदु चूसिन सारी पैटर्ने कलर्स मात्रम इला वस्तायि चूसुकोंडि पैन बॉर्डर दि बॉटम साइड बॉर्डर इला वस्तुंदि इदि ब्लौज अंडि प्लेन ब्लौज वस्तुंदि सेम अंडि साफ्ट गा लाइट वेट उंटुंदि सारी इदि पल्लु अंडि बॉटिल ग्रीन कलर लो पल्लू उंटुंदी दीनी प्राइस कूडा मीकु ओन्ली 750 रूपीस अंडी शिपिंग चार्जेस एक्स्ट्रा उंटाई चाला बागुंदंडी कलर्स कूडा ई कांबिनेशन कूडा चाला चाला बागुंदी नेक्स्ट वन अंडी ई सारी नंबर वच्चेसी 2302 ई कलर वच्चेसी पिंक की अदे मेरून की पिंक की मिडिल उंडे कलर अंडी एग्जाक्ट गा चेप्पलेकपोतुन्नानु कलर इप्पुडु वीडियो की अयिते ए कलर कनिपिस्तुंदो अदे कलर अंडी रियल अलागे उंदी कलर मिडिल अंता इला लाइट एंड डार्क ग्रीन तो मीनाकारी वच्चिंदी इदंता वीविंग अंडी बॉर्डर हाईलाइट अंडी इला पटोला पैटर्न वस्तुंदी बॉर्डर इदी कूडा मनकु थ्रेड वीविंग तोने वस्तुंदंडी बट चूडडानिकैते जरी लुक उंटुंदी सारी अयिते चाला बागुंदी सेम अंडी लाइट वेट वस्तुंदी अंड सॉफ्ट गा उंदी चूडंडी कांबिनेशन इदी कूडा चाला बागुंदी दीनी प्राइस कूडा मीकु ओन्ली 750 रूपीस अंडी शिपिंग चार्जेस एक्स्ट्रा दीनिकि चूडंडी कांट्रास्ट कलर लो इला मुदुराकु पच्च कलर लो ब्लौज वच्चिंदी प्लेन कोंतवरकु कट्टु चेंगु प्लेन वस्तुंदी आ तर्वात इला ई कलर कूडा चाला डिफरेंट गा चाला बागुंदंडी सारी इदी टाप साइड बॉर्डर अंडी अत्तानु इदी थ्रेड वीविंग अंडी जरी अयिते कादु इला बट चूडडानिकि मात्रम जरीलाने अनिपिस्तुंटुंदी साफ्ट उंदी अंड लाइट वेट दीनी प्राइस कूडा ओन्ली 750 रूपीस अंडी शिपिंग चार्जेस एक्स्ट्रा चाला बागुन्नायंडी सारीस अंड कांबिनेशन्स मेन गा डिफरेंट गा अन्नी अन्नी बागुन्नायि इदी पल्लू अंडी पल्लू अयिते हाईलाइट उंदी दींट्लो इला वस्तुंदी कांट्रास्ट कलर लो पल्लू పల్లులో వీవింగ్ వస్తుంది చూడండి ఎక్స్టర్నల్ గా వీవ్ అయి ఉంటుంది సారీ అయితే చాలా బాగుందండి అండి కాంబినేషన్ కూడా బ్లౌజ్ కాంట్రాస్ట్ కలర్ లో ప్లేన్ ఇది నెక్స్ట్ వన్ అండి సారీ నంబర్ వచ్చేసి 2303 కలర్ వచ్చేసి మస్టర్డ్ కలర్ కి దగ్గరగా ఉన్న కలర్ अंड पटोला पैटर्न इदी कूडा पटोला पैटर्न अंडी इदी पीकॉक्स अंड एलिफेंट्स तो वीविंग वच्चिंदी मिडिल अंता इदी बॉर्डर अंडी इदी कूडा थ्रेड तोने वीविंग वस्तुंदी थ्रेड वीविंग अंड इदी कूडा थ्रेड वीविंग अंडी अंड मीनाकारी कांबिनेशन कूडा चाला बागुंदी पैन वच्चेसि इला पटोला स्टाइल लोने वीविंग वस्तुंदी
ఇది సేమ్ అండి లైట్ వెయిట్ ఉంటుంది అండ్ సాఫ్ట్ గా ఉంటుంది ఫ్యాబ్రిక్ ది బోర్డర్ చాలా బాగున్నాయండి సారీస్ అయితే ఈ కాంబినేషన్ కూడా చాలా బాగుంది ఇది కాంట్రాస్ట్ కలర్ లో ప్లెయిన్ బ్లౌజ్ వస్తుంది ఇది పల్లు ఇది పల్లు అండి ఇలా వస్తుంది కాంట్రాస్ట్ కలర్ లోనే దీని ప్రైస్ కూడా మీకు ఓన్లీ 750 రూపాయస్ అండి షిప్పింగ్ చార్జెస్ ఎక్స్ట్రా ఉంటాయి కాంబినేషన్ అయితే చాలా చాలా బాగుందండి మస్టర్డ్ కలర్ కి ముదురాకు పచ్చ కలర్ బోర్డర్ కూడా హైలైట్ ఉంది సాఫ్ట్ అండ్ లైట్ వెయిట్ థ్రెడ్ వీవింగ్ అండి నేను ఈ రోజు వీడియోలో చూపించే సారీస్ అన్నీను థ్రెడ్ తోనే వీవింగ్ వస్తాయి జరి కాదు బట్ చూడడానికైతే జరీ లుక్కే ఉంటుందండి డిఫరెన్స్ అయితే చెప్పేంతవరకు అర్థం కాదు అండ్ ఫ్యాబ్రిక్ కూడా సాఫ్ట్గా లైట్ వెయిట్ ఉంటుంది ఓన్లీ 750 రూపీస్ అండి షిప్పింగ్ ఛార్జెస్ మాత్రం ఎక్స్ట్రా ఉంటాయి చూడండి బార్డర్ అయితే హైలైట్ ఉంది నెక్స్ట్ వన్ అండి 2304 అండి శారీ నెంబర్ ముదురు ఆకుపచ్చ కలర్కి మెరూన్ కలర్ బార్డర్ అండి ఇదంతాను పటోలా స్టైల్లోనే మనకి ఇలా వీవింగ్ వచ్చింది పటోలా ప్యాటర్న్లో ఇది బాటమ్ సైడ్ బార్డర్ కొంచెం ఇలా బిగ్ బార్డర్ వస్తుందండి పైన మాత్రం చిన్న బార్డర్ ఇలా వస్తుంది మిడిల్ అంతా మ్యాంగో బుటీస్తో హైలైట్ అయింది బాటిల్ అదే ముదురు ఆకుపచ్చ కలర్కి మెరూన్ అండ్ ఎల్లో కలర్తో కాంబినేషన్ వచ్చి హైలైట్ ఉందండి అండ్ ఈ కాంబినేషన్ చూసుకోవచ్చు మీరు ఎంత బాగుందో అసలు గ్రీన్ కలర్కి ఎల్లో అండ్ మెరూన్ బాగుందండి శారీ ఇది కూడా సేమ్ ఫ్యాబ్రిక్ అండి సాఫ్ట్గా లైట్ వెయిట్ ఉంటుంది దీనికి మాత్రం సెల్ఫ్ కలర్లోనే బ్లౌజ్ వస్తుందండి అంటే గ్రీన్ కలర్లోనే బ్లౌజ్ ప్లెయిన్ వస్తుంది ఇలా స్లీవ్స్కి దీని ప్రైస్ కూడా ఓన్లీ 750 రూపీస్ అండి షిప్పింగ్ ఛార్జెస్ ఎక్స్ట్రా పళ్ళు కూడా ఇలా పటోలా ప్యాటర్న్లో వచ్చిందండి చాలా బాగుంది ఇలా డార్క్ గ్రీన్ కలర్కి మెరూన్ కలర్లో అంటే బార్డర్ లాగే వచ్చింది పళ్ళు కూడా అండ్ ఈ శారీస్ అన్నీను రీస్టాక్ అవ్వాలంటే కూడా కొంచెం చెప్పలేమండి ష్యూర్ అయితే కాదు అయితే నేను మ్యాక్సిమం ట్రై చేస్తాను రీస్టాక్ అవ్వచ్చు కాకపోవచ్చు సో మీకు కావాలి అనుకుంటే మాత్రం ఈసారి బుక్ చేసుకోండి నేనైతే మ్యాక్సిమం ట్రై చేస్తానండి రీస్టాక్ చేయడానికి కూడా ఎందుకంటే ఎంత బాగా నచ్చాయి నాకు శారీస్ దీని ప్రైస్ కూడా మీకు ఓన్లీ 750 రూపీస్ అండి షిప్పింగ్ ఛార్జెస్ ఎక్స్ట్రా ఉంటాయి శారీ నెంబర్ వచ్చేసి 2305 అండి సేమ్ 2303 చూసాం కదా సేమ్ శారీ అండి మస్టర్డ్ కలర్ అది ఇది వచ్చేసి రామా గ్రీన్ కలర్కి ఇలా మెరూన్ కలర్ బార్డర్ అనమాట ఈ కాంబినేషన్ కూడా చాలా బాగుంది మొత్తం థ్రెడ్తోనే వీవింగ్ వస్తుంది అండ్ మిడిల్ అంతా ఇలా పీకాక్స్ అండ్ ఎలిఫెంట్స్తో హైలైట్ అయింది ఇది బార్డర్ అండి బాటమ్ సైడ్ బార్డర్ పైన వచ్చేసి ఇలా చిన్న బార్డర్ వస్తుంది ఈ కాంబినేషన్ కూడా డిఫరెంట్గా ఉందండి రామా గ్రీన్ కలర్కి మెరూన్ కలర్తో ఇది బ్లౌజ్ అండి ప్లెయిన్ వస్తుంది కాంట్రాస్ట్ కలర్లో సాఫ్ట్గా అండ్ లైట్ వెయిట్ ఉంటుందండి ఇలా వస్తుందండి పళ్ళు కాంట్రాస్ట్ కలర్లోనే చాలా బాగుందండి ఇది కూడా దీని ప్రైస్ కూడా మీకు ఓన్లీ 750 రూపీస్ అండి షిప్పింగ్ ఛార్జెస్ ఎక్స్ట్రా ఉంటాయి ఇది 2306 అండి శారీ నెంబర్ ఇది కూడా మెరూన్కి పింక్ కలర్కి మిడిల్లో ఉండే కలర్ ఇందాక మనం ఒకటి చూసాం కదా సేమ్ అండి సేమ్ కలర్ వీడియోకి ఏ కలర్ అయితే కనిపిస్తుందో అదే కలర్ అండి డిఫరెంట్గా ఉంది ఈ కలర్ అయితే ఎగ్జాక్ట్గా చెప్పలేము ఇది బార్డర్ అండి మిడిల్ అంతా ఇలా అంబ్రెల్లాస్ డిజైన్ వచ్చి అవుట్లైన్ ఇలా కాంట్రాస్ట్ కలర్తో మీనాకారి వచ్చి చాలా బాగుందండి ఇది కూడా జరీ కాదు అంతాను థ్రెడ్తోనే వీవింగ్ వస్తుంది బట్ చూడడానికి అయితే జరీ లుక్కే ఉంటుందండి చాలా బాగుంది శారీ అయితే మిడిల్ అంతా ఇలా అంబ్రెల్లాస్తో హైలైట్ అయింది బార్డర్ మాత్రం ఇలా దీనికి కాంట్రాస్ట్గా డార్క్ గ్రీన్ కలర్ అండి కాంబినేషన్ కూడా చాలా బాగుంది ఈ కాంబినేషన్లోనే ఇందాక ఇంకో శారీ ఇంకో ప్యాటర్న్ చూసాం కదా ఈ ప్యాటర్న్ కూడా చాలా బాగుందండి పైన ఇలా చిన్న బార్డర్ అండి దీని ప్రైస్ కూడా ఓన్లీ 750 రూపీస్ అండి షిప్పింగ్ ఛార్జెస్ అడిషనల్ కాంట్రాస్ట్ కలర్ అండి ఇలా పళ్ళు వస్తుంది చాలా బాగుందండి శారీ అయితే అస్సలు మిస్ చేసుకోవద్దు లిమిటెడ్ అండి మీకు కావాలి అనుకుంటే మాత్రం వెంటనే బుక్ చేసుకోండి ఇది పళ్ళు అండి దీని ప్రైస్ కూడా మీకు ఓన్లీ 750 రూపీస్ అండి షిప్పింగ్ ఛార్జెస్ అడిషనల్
ఇది నెక్స్ట్ వన్ అండి. శారీ నెంబర్ వచ్చేసి 2307 అండి. మెరూన్ కలర్కి మస్టర్డ్ కలర్ అండ్ గ్రీన్ కలర్తో శారీ అయితే హైలైట్ ఉంది. అన్ని శారీస్ బాగున్నాయి కానీ ఇది మాత్రం ఎక్స్ట్రాడినరీ అండి. కాంబినేషన్ వైజ్ కానీ ప్యాటర్న్ వైజ్ కానీ అసలు నో వర్డ్స్ అంతే. మెరూన్ కలర్కి మస్టర్డ్ కలర్ అండ్ గ్రీన్ కలర్ కాంబినేషనే చూసుకోవచ్చు ఎంత బాగుందో. అండ్ బార్డర్ కలర్స్తోనే మిడిల్లో మనకు ఇలా ఆల్ ఓవర్ వీవింగ్ వస్తుంది. చాలా బాగుందండి. సాఫ్ట్గా ఉంటుంది అండ్ లైట్ వెయిట్ ఉంటుంది. పటోలా ప్యాటర్న్లో శారీ ఉంది. చాలా బాగుందండి. ఓన్లీ కాంబినేషన్ చూసైనా తీసుకోవచ్చు అంత బాగుందన్నమాట. పైన ఇలా ఓన్లీ గ్రీన్ కలర్తో బార్డర్ వస్తుందండి. సింప్లీ సూపర్ అండి. ఎక్స్ట్రాడినరీ ఉంది శారీ మాత్రం. అంటే సెల్ఫ్ కలర్లోనే బ్లౌజ్ వస్తుంది. దీని ప్రైస్ కూడా మీకు ఓన్లీ 750 రూపీస్ అండి. షిప్పింగ్ ఛార్జెస్ అడిషనల్. సాఫ్ట్గా లైట్ వెయిట్ ఉంటుంది. బార్డర్ మాత్రం మస్టర్డ్ కలర్ కనిపిస్తుంది కదా, ఇది కూడా మనకు వీవింగే అండి. ఇది పళ్ళు అండి, కాంట్రాస్ట్ కలర్లో గ్రీన్ కలర్లో పళ్ళు వచ్చింది. హైలైట్ ఉందండి శారీ మాత్రం. దీని ప్రైస్ కూడా 750 రూపీస్. షిప్పింగ్ ఛార్జెస్ అడిషనల్. కావాలంటే ఫాస్ట్గా బుక్ చేసుకోండి. ఇది 2308 అండి శారీ నెంబరు. ఇప్పుడు మనం చూసిన శారీ సేమ్ ప్యాటర్న్ అండి. ఇది వీడియోకి కొంచెం డార్క్గా కనిపిస్తుంది బట్ యాక్చువల్గా అయితే అంత డార్క్లో లేదు. రియల్లో కొంచెం డిఫరెంట్ అండి కలర్. ఇది మస్టర్డ్ కలర్, మెరూన్ కలర్, గ్రీన్ కలర్కి మస్టర్డ్ అండ్ మెరూన్ కలర్తో బార్డర్ వచ్చి సేమ్ ప్యాటర్న్ అండి. ఇప్పుడు మనం చూసిన సేమ్ ప్యాటర్నే. ఇలా పళ్ళు మాత్రం మెరూన్ కలర్లో ఉంటుంది. ప్లెయిన్ బ్లౌజ్ ఉంటుంది. ఇది బ్యాక్ పార్ట్ అండి. ఇప్పుడు వీడియోకి కనిపిస్తున్న గ్రీన్ అండి. సేమ్ ప్యాటర్నే. దీని ప్రైస్ కూడా 750 రూపీస్. షిప్పింగ్ ఛార్జెస్ ఎక్స్ట్రా. మనకు సాఫ్ట్ ఉంటుంది, లైట్ వెయిట్ ఉంటుందండి ఫ్యాబ్రిక్. ఈ కాంబినేషన్ కూడా ఏం తక్కువ ఏం లేదండి. చాలా బాగుంది దీనికి అంటే గ్రీన్కి మస్టర్డ్ మెరూన్ కలర్ చాలా చాలా బాగుంది. మెరూన్ కలర్లో పళ్ళు వస్తుంది. నెక్స్ట్ వన్ అండి 2309. ఇది కూడా ఇంకో కాంబినేషన్లో చూస్తున్నాం వీడియో స్టార్టింగ్లోనే. ఇది డార్క్ గ్రీన్ కలర్కి మెరూన్ కలర్ బార్డర్ అండి. ఈ కాంబినేషన్ కూడా చాలా చాలా బాగుంది. బార్డర్లో ఇలా పటోలా ప్యాటర్న్ వచ్చింది. పైన వచ్చేసి ఇలా కడ్డీ బార్డర్ లాగా వస్తుంది. ఇదంతాను థ్రెడ్తోనే వీవింగ్ వస్తుందండి. బ్యూటిఫుల్ కాంబినేషన్ అండి. అండ్ ఈ ప్యాటర్న్ కూడా సింపుల్గా చాలా బాగుంది. మిడిల్ అంతా ఇలా చిన్న చిన్న బుద్ధీస్ వచ్చి కాంట్రాస్ట్ కలర్లో ఇలా బ్లౌజ్ వస్తుంది. అదే మెరూన్ కలర్లో స్లీవ్స్కి. ఇది పళ్ళు అండి. అంటే బార్డర్ ఎలా అయితే వచ్చిందో సేమ్ అలాగే వస్తుంది. ఇది పళ్ళు పాట్. దీని ప్రైస్ కూడా ఓన్లీ 750 రూపీస్. షిప్పింగ్ ఛార్జెస్ అడిషనల్. నెక్స్ట్ వన్ అండి 2310. వీడియో స్టార్టింగ్లో చూసిన శారీ కాంబినేషన్ అండి. సేమ్ ఎల్లో కలర్, పింక్ అండ్ గ్రీన్ కలర్. ఈ శారీ కూడా చాలా బాగుంది. మిడిల్ అంతా చిన్న చిన్న బుటీస్ వచ్చి మీనాకారి అండి. గ్రీన్ అండ్ పింక్ కలర్తో మీనాకారి వచ్చి ఇది బార్డర్ అండి. ఇదంతాను వీవింగ్ అండి. ఆల్మోస్ట్ ఆల్ ప్యాటర్న్స్ ఇక్కత్ పోచంపల్లి శారీస్లో వచ్చే ప్యాటర్న్స్ అండి. ఇవన్నీ సాఫ్ట్ అండ్ లైట్ వెయిట్ ఉంటుంది. పైన వచ్చేసి ఇలా చిన్న బార్డర్, ప్లెయిన్ వస్తుందండి కట్టు చెంగు కొంతవరకు. ఇది బ్లౌజ్ ప్లెయిన్ శారీ కలర్లోనే. చూడండి కాంబినేషన్ చూడండి ఎంత బాగుందో. ఇది పళ్ళు అండి. ఇది చూసుకోండి ఎంత బాగుందో కదా కాంబినేషన్. అసలు ఎల్లో కలర్కి గ్రీన్ అండ్ పింక్ కలర్ అండి. మీనాకారి మిడిల్ అంతా చిన్న చిన్న బుటీస్ వచ్చి ఇదంతా థ్రెడ్తో వీవింగ్ వస్తుందండి. చూడ్డానికి జరి అనిపించినా కాదండి, ఇది థ్రెడ్తోనే వీవింగ్ వస్తుంది. ఇది పళ్ళు పాట. దీని ప్రైస్ కూడా ఓన్లీ 750 అండి. షిప్పింగ్ ఛార్జెస్ అడిషనల్. నెక్స్ట్ వన్ అండి 2311. మిడిల్ అంతా ఇలా బాందిని స్టైల్లో వీవింగ్ వచ్చింది. ఇదంతాను థ్రెడ్తోనే వీవింగ్ వస్తుందండి. ఇది డార్క్ గ్రీన్ కలర్కి పర్పుల్ కలర్ బార్డర్. ఇదంతాను వీవింగ్ చాలా చాలా బాగుందండి. శారీ అయితే హెవీగా ఉంది. మిడిల్ అంతా ఇలా వీవింగ్ వస్తుంది. ఇదంతాను వీవింగ్ అండి. ఇది బ్యాక్ పార్ట్ అనమాట. చూడండి ఎంత హెవీగా వచ్చిందో.
కొంతవరకు ఇలా లైన్స్ వస్తాయి ఇది కట్టు చెంగు పార్ట్ అండి కాంట్రాస్ట్ కలర్ లో బ్లౌజ్ వస్తుంది పర్పుల్ కలర్ లోనే సేమ్ అండి వీడియోకి కనిపిస్తున్న కలర్ ఏ అండి ఇంతకు ముందు ఇది 1250 రూపాయస్ లో చేస్తున్నాం సేమ్ ప్యాటర్న్ అండి బట్ అదైతే ఫ్యాబ్రిక్ హెవీ వెయిట్ వస్తుంది ఇది లైట్ వెయిట్ అండ్ అది జరీ తో వీవింగ్ వస్తుంది ఇది థ్రెడ్ తోనే వీవింగ్ వస్తుంది ప్యాటర్న్ అయితే సేమ్ బట్ క్వాలిటీ వైస్ డిఫరెన్స్ ఉంటుంది ఇది థ్రెడ్ తో వస్తుందండి వీవింగ్ ప్యాటర్న్ అయితే ఆల్మోస్ట్ సేమ్ ఇలాగే ఉంటుందండి ఇదైతే ఓన్లీ 750 రూపాయస్ అండి షిప్పింగ్ చార్జెస్ ఎక్స్ట్రా ఇది పైన వచ్చేసి ఇలా వస్తుంది చిన్న బోర్డర్ ఇది పల్లు అండి ఇది కాంట్రాస్ట్ కలర్ లోనే పల్లు వస్తుంది అంటే మనకు బోర్డర్ వచ్చిన కలర్ లోనే పల్లు వస్తుంది అండ్ ఈ వీడియోలో చూపించే సారీస్ లో ఇది కొంచెం వెయిట్ ఉంటుందండి అంటే మరీ హెవీ వెయిట్ ఏం కాదు అంటే హెవీగా వీవింగ్ వచ్చింది కాబట్టి కొంచెం వెయిట్ ఉంటుందండి బట్ ఫ్యాబ్రిక్ అయితే లైట్ వెయిట్ వస్తుంది లైట్ వెయిట్ ఫ్యాబ్రిక్ అండి వీవింగ్ వల్ల కొంచెం వెయిట్ ఉంటుంది దీని ప్రైస్ కూడా 750 రూపాయస్ షిప్పింగ్ చార్జెస్ ఎక్స్ట్రా కాంబినేషన్ అయితే చాలా బాగుందండి నెక్స్ట్ వన్ అండి 2312 సేమ్ అండి మెరూన్ కి పింక్ కలర్ మిడిల్ లో ఉండే కలర్ దీనికి గ్రీన్ కలర్ లో బోర్డర్ బోర్డర్ చూడండి హైలైట్ ఉంది మిడిల్ అంతా ఎలిఫెంట్స్ తో వీవింగ్ వచ్చింది చాలా బాగుందండి సారీ ప్యాటర్న్ అండ్ కలర్ కాంబినేషన్ కూడా కాంట్రాస్ట్ కలర్ లోనే బ్లౌజ్ వస్తుంది ఇలా ఇది కట్టు చెంగు పార్ట్ అండి ఇది బ్లౌజ్ ప్లెయిన్ వస్తుంది అంటే బోర్డర్ కలర్ లోనే ప్లెయిన్ బ్లౌజ్ వస్తుంది ఇది కాంబినేషన్ కూడా సూపర్ గా ఉందండి పైన వచ్చేసి చిన్న బోర్డర్ ఇదంతాను థ్రెడ్ తోనే వీవింగ్ వస్తుంది చూడడానికైతే జరీ లుక్కే ఉంటుందండి సాఫ్ట్ ఉంటుంది లైట్ వెయిట్ ఉంటుంది దీని ప్రైస్ కూడా 750 షిప్పింగ్ చార్జెస్ అడిషనల్ పల్లు అయితే హైలైట్ ఉంది చూపిస్తాను పల్లు ఇలా వచ్చిందండి దీనికి చాలా బాగున్నాయండి ప్యాటర్న్స్ అండ్ కలర్స్ కూడా కానీ ఈ సారీస్ అయితే లిమిటెడ్ ఏ అండి మళ్ళీ రీస్టాక్ అవుతాయో లేదో కూడా కన్ఫర్మ్ గా చెప్పలేము దీని ప్రైస్ కూడా 750 షిప్పింగ్ చార్జెస్ అడిషనల్ నెక్స్ట్ వన్ అండి 2313 అండి మస్టర్డ్ కలర్ కి బోర్డర్ వచ్చేసి ఇలా వచ్చింది మస్టర్డ్ కలర్ కి మెరూన్ అండ్ గ్రీన్ కలర్ తో కాంబినేషన్ వచ్చి చాలా బాగుందండి మిడిల్ అంతా ఇలా అంబ్రెల్లాస్ డిజైన్ అంతాను జరీలా కనిపిస్తుంది కానీ దాంతాను థ్రెడ్ తోనే వీవింగ్ వస్తుంది కాంబినేషన్ అయితే చాలా బాగుందండి అండ్ ఫ్యాబ్రిక్ వచ్చేసి లైట్ వెయిట్ అండ్ సాఫ్ట్ గా ఉంటుంది పైన వచ్చేసి చిన్న బోర్డర్ ఇలా వస్తుంది బ్యూటిఫుల్ ప్యాటర్న్ అండి ఇది కూడా చాలా బాగుంది దీనికి కాంట్రాస్ట్ కలర్లో ఇలా వస్తుందండి బ్లౌజ్ గ్రీన్ కలర్లోనే చూడండి లైట్ వెయిట్ ఉంటుంది అండ్ సాఫ్ట్ ఉంటుందండి పల్లు ఇలా వస్తుందండి చిన్న పల్లు ఇది పల్లు పార్ట్ అండి దీని ప్రైస్ కూడా ఓన్లీ 750 రూపీస్ అండి షిప్పింగ్ చార్జెస్ ఎక్స్ట్రా ఓకే అండి ఈ వీడియో నచ్చితే లైక్ చేయండి మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్తో షేర్ చేయండి ఇలాంటి కలెక్షన్ మిస్ అవ్వకుండా ఉండాలంటే ఛానల్ని వెంటనే సబ్స్క్రైబ్ చేసుకోండి థ్యాంక్ యూ అండి థ్యాంక్స్ ఫర్ వాచింగ్ ద వీడియో బాయ్ బాయ్.